ខ្ញុំសូមយកឱកាសនេះថ្លែងពីទីនេះទៅកាន់ជួនរួមជាតិរបស់យើងតែកិនជាមួយនឹងខ្ញុំបានថ្លែងកាលពីយប់ម្សិលនិងយប់មិញដែលវាពាក់ព័ន្ធជាមួយនឹងព្រឹត្តិការណ៍ដែលខ្ញុំសូមហៅថាព្រឹត្តិការណ៍សហគមន៍28វិច្ឆិកាហេតុអ្វីបានជាយើងត្រូវប្រើនៅពាក្យបែបនេះមុននេះយើងប្រើនៅក្នុងករណីទស្សនកិច្ចរបស់រដ្ឋមន្ត្រីការបរទេសហ៊ុនការីដែលមានការចម្លងមកចូលក្នុងស្រុករបស់យើងដើម្បីជៀសវាងផលប៉ះពាល់ទៅលើគេឈ្មោះនឹងអាចមានការជះឥទ្ធិពលអាក្រក់ទៅលើទំនាក់ទំនងរវាងកម្ពុជានិងហ៊ុនការីខ្ញុំក៏បានប្រសិទ្ធនាមព្រឹត្តិការណ៍នោះហៅថាព្រឹត្តិការណ៍3វិជ្ជការឥឡូវនេះដើម្បីជៀសវាងនៅបញ្ហាដែលនិយមហៅថាការប្រើប្រាស់ឯកឈ្មោះអេដាមឆែមសមុទ្រឬអគ្គនាយកពន្ធនាគារគឺយើងត្រូវប្រើប្រាស់ប្រសិទ្ធនាមព្រឹត្តិការណ៍នេះហៅថាព្រឹត្តិការណ៍សហគមន៍28វិជ្ជការវាថត់នៅត្រង់ថានេះជាលើកដំបូងហើយដែលយើងបានចាប់ផ្ដើមឆ្លងចូលទៅក្នុងសហគមន៍ដែលជាព្រឹត្តិការណ៍ដែលរកមិនតាន់ឃើញក្បាលកន្ទុយថាតើវាចេញមកពីទីណាហើយវាកំពុងបង្កប់ខ្លួននៅទីណាទៀតចំណុចនេះគឺជាចំណុចដែលយើងមានការបារម្ភធំបំផុតហើយខ្ញុំក៏សូមបញ្ជាក់ជូនថាព្រឹត្តិការណ៍បែបនេះទាមទារឲ្យយើងត្រូវធ្វើប្រតិបត្តិការយ៉ាងលឿនដែលបញ្ហានេះយើងអាចឃើញហើយថាប្រតិបត្តិការដែលយើងបានធ្វើនេះគឺយើងធ្វើក្នុងល្បឿនលឿនហើយក្នុងកម្រិតទ្រង់ទ្រាយធំប៉ុន្តែនៅកន្លែងខ្លះមិនតាន់បានលឿនទេពិតមែនហើយខេត្តសៀមរាបម្សិលមិញខ្ញុំគិតថាមានតែត្រឹមតែ18-40ករណីទេក៏ប៉ុន្តែនៅពេលយុបបន្តិចតួលេខបានកើនទៅដល់190ករណីដែលបានធ្វើតេស្តរួចមកហើយទូទាំងប្រទេសបានធ្វើតេស្តយកសំណាក់ចំនួន3,332សំណាក់មកពី7ខេត្តហើយដែលម៉ាស៊ីនទឹកអស់របស់វិទ្យាស្ថានប៉ាស្ទ័រនិងវិទ្យាស្ថានជាតិសុខភាពសាធារណៈបានធ្វើទៅលើសំណាក់ចំនួន2,247សម្រាប់ហើយត្រូវបានរកឃើញថាវិជ្ជមានចំនួន14ករណីក្នុងករណីដែលទៅពីសៀមរាបបានរកឃើញមួយករណីក៏ប៉ុន្តែមិនទាន់ត្រូវបានបញ្ជាក់ដោយវិទ្យាឋានប៉ាសទ័រទេក្នុងករណីដែលទៅពីសៀមរាបបញ្ជូនពីសៀមរាបត្រូវបានបញ្ជាក់ថាវិជ្ជមានការឆ្លងក្នុងសហគមន៍បានកើនឡើងរហូតទៅដល់15ករណីក្នុងរយៈពេលតែ2ថ្ងៃប៉ុណ្ណោះក្នុងរយៈពេលតែ2ថ្ងៃប៉ុណ្ណោះប៉ុន្តែអ្វីដែលគួរឲ្យចាប់អារម្មណ៍គឺស្ថិតនៅក្នុងចង្កោមនៃអ្នកដែលធ្វើការនៅក្នុងក្រសួងមហាផ្ទៃនិងក្រមគូសាស្ត្ររបស់អេដាមឆែមសវុតតែប៉ុណ្ណោះដូច្នេះហើយបានជាការស្រាវជ្រាវនេះត្រូវធ្វើមិនមែនក្រំតែត្រឹមតែក្រមគូសាស្ត្ររបស់អេដាមឆែមសវុតទេក៏ប៉ុន្តែនៅក្នុងក្របខ័ណ្ឌក្រសួងមហាផ្ទៃនិងបន្ថែមទៅដោយការពាក់ព័ន្ធនានាទៅតាមខេត្តនានាផងដែរដូចជាករណីអាដាមឆែមសវុតបានមកកាន់ខេត្តសៀមរាបភរិយារបស់អាដាមកែមសវុតឆែមសវុតក៏បានមកខេត្តសៀមរាបអាដាមឆែមសវុតមកកាន់ខេត្តសៀមរាបដើម្បី
ตีนตู้ตลอดตัววิ่งดาวสนองก้าค่ายรอบบ่ปฏิเมียนเจ๊ก็มาตัดตัวโดยใช้ปฏิเมียนเจ๊ก็ตัดทั่วในติดดุกตัดทั่วในติดดุกโกนบ่ไอ้ดำแชนสมบูรณ์ดักช่องในยัยทำมาการณ์ในดักเคยวิจิมีนในเหมือนตีปีเศร้าตัวบ่ค่ายซีมเรียบคือจะโกนใส่ตัวบ่ไอ้ดำแชนสมบูรณ์หายได้เตยสู้สกุลมาได้อย่างพวกมาได้ตลอดมาวิ่งการเมียนกะไหนดิปนแต่มันตระบานตอนบานอ้างดาววิเชียทานเชียดาววิเชียทานปัสเตอร์กับวิเชียตีโดยในยังตระโรคโรคเอากรุบยังตระทเวในขนมละเบือนมวยเลื่อนหนังขนมตรงเตยถกได้เป็นในเชียงเป็นนาหน้าต่างอหายเป็นนี่มันแม่นเจ็บเป๋ไปเลยได้เตยใส่ประตูครีหายก็มันแม่นเชียเป้ไปลีได้เตยต่ำและคำห้อเอาแต่นี่หรือแต่นู่นู่ตีแต่คือเชียเป้ไปลีได้ยังเตยซ้ำเมื่อกี้พี่ปกติดามใบประโยชน์ไปช่างเชียมวยนั่งโควิดดับปวดดิดับปวดดินี่คือเชียสะเพิ่มกะดอกกู้เฉาสลายได้เวียบานก้าหายปัญหาในเวียมันแม่นเมียนแต่นั่งกับไปเชียตีแต่กัมพูชีเราอยากเปิดดับมวยข่ายดับมวยข่ายกัมพูชีบ้านบัญชีในกาชลองขนมสากุ้งยืมบ้านคัดข้องทั่วกาประยุทธ์เหนือเลือสมอรภูมิบีสมอรภูมิที่มวยคือตุ๊บสกัดในกานอมจูลสมอรภูมิที่ปีคือตุ๊บสกัดกับไอ้ชลองโจลตะครองสาคุมไอ้สมอรภูมิที่ใบคือกาบเชื่อบ้านเนี่ยได้บ้านชลองรุ่ยมหาอ่อยเชื่อสัสบายแล้ววิเรายะเปิดดับมวยไข่ดิชุดดับมวยไข่ดิยืงโจกเจยจะเลือสมอรภูมิปีสมอรภูมิมวยคือตุบสกัดกาหนอมโจลมาร้อยเพื่อร้อยมนนี่คือจมูกบานการเจงปีการนอมโจลหายสมอรภูมิที่ใบคือเชื่อบาลเนี่ยได้บานชื่อรวยตะหายดูบานชลองเอาเชื่อหลังวิ่งยื่นก็ตะตัวจุกจีปันหายยื่นประยุทธ์ตะเลือสมอรภูมิปีดิไอสมอรภูมิที่ปีคือชลองโจลสมะกุสะกุเติบนังไงที่มาเพยผมไปดีที่ได้ยืงบานรกขึ้นในกาชลองครองสากุมได้มาดาวเป็นนี่เวียนเมียนจมนุ่นดอกบุญการในหายประสันบาตรบานอาอังท้าเตยปีซิมเรียบเจียการในชลองมวยทิศคือนังเมียนจมนุ่นดอกปรามการในปนใต้สำนาเติบดังทั่วบ้านเธอแต่บ้านจมนูนปีปอนปีร้อยสายสับเปิลกรณีสำนักขนงจมน้ำใบปอนใบร้อยสามสับปีสำนักหายไงเนี่ยหายดังเตยทั่วยกสำนักประมาณเชื่อปีปอนสำนักบันไทมทิศได้ไล่แต่ในที่กรงผมไปในอีออนมวยประมาณเชื่อหมุดปอนทั่วในกระทรวงมหาดไทยนั่งทั่วในก่อนแรงได้โกนใจระบบแอดัมเชนสวดบานต่อดารับแต่งในก็ไปเจอดาวรับแต่งในก็ไปเจอดาวยันตีขนมจมน้อยดิเชี่ยจมน้อยเชี่ยปัญหาดอกทุนก็สำรับกัมพูชีระบบยืดได้เข้มส่งโยอาการนี่ทั่วก้าอัพเปลี่ยนิวหายขนมนั่งบ้านได้เจ๊งบ้านไปชี้รู้เฉยฝันแต่ขยมส้มไปเจ้าถามจำน้อยตีมวยยืนเตยทั่วขนมหลับเลื่อนมวยเลื่อนนั่งขนมตุ้งเตยถกได้เนี่ยยืนบ้านทั่วรู้มาให้นั่งบันตาทั่วในไงนี่นั่งบันตาทั่วตาแต่ติดเตยยกในตรึกใส่ถ้ากึศทาประสาว
กึศธากาเมียนปราศาเชียงกึศธาเวียมเหมือนเมียนโดยอาโปดเวียธาสกจัดสำหรับข้อกลมเอาแต่ขมังรูดคลูดอาโปดเวียธาจังไอจะพัวยื้อสกจัดโยสำนาสกจัดท้าสกจัดเธอจัดจัดแต่ไรซะระยะเปิดดอกบัวไงป่าซ้ายเชียงกึศทาคลุนอันป่าหายเชียงเหมือนเมียนกาฉลองหนุ่ยตีกาทั่วแบบนี้คือเวียนนั่งเตียนเนื้อสวัสดิ์ตะเพียบสำหรับตอคลุนพร้อมหายเตียนเนื้อสวัสดิ์ตะเพียบจะพวกกรงกูซ่าหนังเนตดอกตีได้หมอป้าปอจะมวยคลุนยืนพอโดยเช่นเขียงส่งความเปรี้ยวอยู่เนื้อดาวตัวตุยคือเตยทั่วเตยจัดตกท่าเยื่อหายเมียนประสาเชียงจัดตกท่าประหายจีกเมียนยังสกจัดดักล้วนตกในใดไหลหายสกจัดเฮียนเธอเตะสมกรุเปิดเธอเตะแต่บ่เราดาวใบเอ๋ยจะมาท่าตาเยื่อเมียนหรืออดหายดักล้วนในใดใดไหลระยะเปิดดับบุญไก่ประสาเชียงตกเอาเยื่อเมียนจมือหายจมลองตอนนั้นเนี่ยดติตีดพอกเพราะจมือเรียกมันจะมาเต้ส่งใบเต้ตำนางรีฮาร์วอยืงมาเนี่ยได้ชอบนางปฏิจจาใบวิจิกาได้เชื่อบาลเชื่อนางบันดีเป็ดไอเลยเนี่ยบ้านจับดำเกตาเรือลาวิเรือลาวิตรยกก็เต้โจมบันดีเป็ดบันดีเรือลาวิจมลอยนี้หายเชื่อจมลอยได้ยืงตั้งแต่เมื่อกาปรองประหยัดปรองประหยัดนี่เชื่อจำน้อยตีมวยจำน้อยตีปีชมส้มอัมพิวเนียวนั่งดักเจงนักบอลวิจิเอาเตยเรียบจอมในไม่ช้ำมันโดนเจ็ดตลาสะได้ชมบ้านเอาเรียบจอมตั้งปีประมาณตั้งปีดาวชั่งน้ำในกรุ๊ปแค่ตึงอ๋อเรียบจอมในตีนุดาวใบเตรียมทั่วเจ็ดตลาสะสำหรับเนี่ยได้เคลื่อนลัตเพียบเตยรกเจตตลาสะในตามพระในตามในตามในตามเตี้ยหายตีกันไล่ได้เตยทั่วเจตตลาสะนู่ก็เชื่อตีกันไล่ได้พระดอลออกกะเอาครูเปเตยกสำนักดาวใบเอายยกสำนักนุ๊กหมกทั่วเต้ในกันไล่ดันเตยถูเต้ดันมาเราไปนี่ยืงเมียนกันไล่ทั่วเต้สำรับในแคนซิบริบนั่งในตีกรงปรุงปิงปีกันไล่หายกับปุ้งดำล่างในแคนเปอร์เซนุ๊กมือกันไล่ในแคนบัตบอกมือกันไล่ยืงมันไอ้ดั้งเจงบอดไปชี้ขนมกาทั่วมาช้ามันโดนเจตลาสะหายได้ดมเราเอาเมกาเธอเต้นนักการเชื่อบาลบานตีดาวซาแต่ลัดแต่เพียบเมียนกับรถระบายยืดส่งไปแต่มาราปีนี้เติมนักเมียนแค่ซีมเรียบตีหายแค่ซีมเรียบเนี่ยเปิดเราเคยทำวิจิมีนบ่ายยืดตื่นตื่นยกตื่นเธอกาบัญเชะนักไอวิเชียทานพาสเตอร์ซาจิตไปทีจนกาลเบียไอเมียนกาหลงอีกเจ้าบุญครีเพียบชื่อเจ้าบ้านคือวิจิตรานพาสเตอร์ประวัติกรรมวิจิประวัติกรรมยังจำทรงเจงบัญชีเอากรุ๊ปขายตังอ้อเพื่อการปีนัดเรียบจอมในบัญชามันโดนจัตตลาสัตจัตตลาสัตได้จำเอาเรียบจอมหายได้เมื่อรอบป้อนบรรทุกในตู้เต็มปฏิในปีนู้ยังเตรียมพร้อมเรียบเอาเจ้าเปลี่ยนได้หากชาวบ้านดังท่าบรรดาแค่เนื้อกับบ้านเตรียมเรียบจอมกลุ่นก็หายปัจจัยยังเต้ยเต็มเมียนระบอระบอดาบใบปราประหารตีนุปจีปรอดดับเรื่องไอเมียนกาทั่วจัตตลิสะหายดับบ้านได้ยังเต้ยทั่วจัตตลิสะยังก็เต้ยพุดพุ่งไอบ้านจอมหลอกหายเชื่อตีกันไล่ดาไอเต้ยยกสำนักมาทั่วเตะบ่ายทั่วเตะบ่ายบ่ายจุนเต้ยกันกันไล่ดาเต้ยทั่วเตะพูดแต่
แต่ตามมัจโจวายได้ลื่นบ่พอดตามได้อายถือตะบัดตีใบในมาสลมันนี่ขยมบานยลพร้อมตามสำนาระบอกกระซูงอบรุมอยู่ชุนนังไกลาอายบัดชนำศักษาปีปอนดับประมวลปีปอนมุมเพยในตำทั้งไงนี่แต่บ่าโดยฉะนั้นนี่ทั้งไงนี่คือจะทั้งไงบัดประเวสนาการปีปอนดับประมวลปีปอนมุมเพยหายก็เจียทั้งไงประลองมาจุ่มศักษาตุติยะภูมิมาจุ่มศักษาปฐมภูมิแต่ตามสลาเรียงเรือคลุนอาจเมียนจัดตั้งปรองโง่ปรองเอาเมียนกาประลองในตามปรองโง่ปรองในตามหมดด้วยเลยยังกระทรวงอบรมอยู่ประชุมนังไกลาบานสนาสมมอกชมชมกบานโยลพรบหายกระทรวงอบรมอยู่ประชุมนังไกลาก่อบ้านปต่อในขนมเปลในขนมเปลนะบรรทัดบานตะตัวยุบไม่นิดกระซูงยุบอบรมยุบชนนักไกละบานเช่นในสกัยประกาศระบอกลุ่นรวยหายหายยุบไม่นิดชาวบ้านมือเคยตามมือเพย์เฟซบุ๊กระบอกบีทีวีจมนวลเนี่ยมือคือการล้างซาร์บอกย่อมเมียนประหารเชื่อสามสับตรมแต่ดับปีนาทีแต่ประหลาดจับฝั่งห้อตะบงช่วงบางมือเตอร์อะไรแน่เปิดตู้ตู้ซ้ายโบกนังเฟซบุ๊กก็ไปเตยจมูกเครียดจมลุ่นเนี่ยมือการล้างตั้งปีมาป้อนเราโคตรตะดอเชียงผมบุญป้อนเนี่ยน้องก็เยอะเปิดแต่ดับแต่ดับปีนาทีที่โดยฉะนั้นบานจะไอ้ท่าประชาบรัฐบานยกยึดตกดะตามด้านจะมวยนั่งเอาไว้ได้ช่องบานนี่กรอนแต่เฟซบุ๊กมวยระบบบีทีวีคือจมลุ่นคือหาตาจมลุ่นเนี่ยโจมือในขนมเทระเวเลียได้จับประเดิมเพลียมคือเมียนตรำใต้ประมาณร้อยลางดาวเชียงมาป้อนปีป้อนใบป้อนบุญป้อนระหดตะดาวจมกร้อยได้ตรึกอ้อมองอ้อสำได้ระบอกชมคือเมียนโดยจีผมบวนป้อนปีรอยเนี่ยได้โจมือเรื่องครองเลยหายในเซซอลเขียมกึศทานในเซซอลเพย์เฟย์บอกระบอกเฟยูระบอกซีแอนซีระบอกสถานในตู้ตู้เซมเซนแบบสายตามตามเฟย์บอกพอกได้โดยเชฟปจีปรอดปุ๊บจะไอยุลบ้านอัมพีเอาไว้ได้ยืมบ้านดอลบัญชีปรับเตืออย่างท้อก็โดยเชื่อสำรับก็เชื่อปลดระบายยืมโดยเชื่อชมไอ้บัญชีบ้านหายในขนมเปรี้ยวชมกับบ้านเมื่อขมันโจลในขนมนู่ขมันเปี้ยชราถ้าส่งเอาสำได้บัดสลาเรียนสันจึงเนี่ยได้โจลมาเพื่อท่านที่บ้านคือส่งเอาสำนักบัตรสลาเรียนสั้นไอ้เลยนี่มันจำบัตรบัตรสลาเรียนที่คือบัตรประเวสนาการแต่มารองบัตรบัญชบกาศักษาชนำปีปอนดับผมบุญนั่งชนำปีปอนมาเผยหายประลองมาจุ่มศักษาปะทอมมาภูมิในทั้งไงนี่แต่มารองหายประลองในตามสาราเรียงเรียงครูมาจุ่มซักซาเรียงเรียงครูประลองในตามลงตึกปนใต้เนี่ยได้เตรียมเรียนประต่อคือในเมียนสักนะตีดับปีมันจะจานประมาณตีหายสักนะตีดับปีสัตย์ใต้เจเนะได้เจ้าเปียครูมันโดยไม่ควรตีเพราะพวกเกย์เตรียมประลองเตรียมประลองในเปย์ขมกโดยฉะนั้นในซอสขณะที่เดือนปีเกี่ยอาจจะเรียนบอมปอนดาวใบเกี่ยเชื่อตัวเราก้าปลอกมาจุ่มศึกษาตุติยภูมิหายยืมหนังบ้าประเวสนาการชั่งน้ำปีปอนมาเพย์ปีปอนมาเพย์มุ้ยในไงที่เดือนมุ้ยใครมากระชั่งน้ำปีปอนมาเพย์มุ้ย
หายเป็นนู่ยืงนั่งปีนัดเจ้าใส่ตาสพิบกาเวียอาณาครูเอายืงทั่วรุ่นติก็ปฏิสัมรับเขี่ยมเขี่ยมมันอัตโนมัติก็ปฏิเขี่ยมกึศหาทำไมอายถือบาทเอาแต่ทำไมยืงปรังไพรจุ่มเนี่ยนาฬิกาลมบาแต่งนี่หายสร้างเจ็ดครีนังสาคาครีกรุบตัวอังเปะปอนต่างอ๋อทุบตัวอังเปะปอนต่างจำน้อยตีใบจำน้อยตีบุตรจำอังเปียวเนื้อจำพวกไปเชื่อประหลาดโจรวงโดยสมัจจ์ยกสำนักทั่วเตะนังทั่วจัดแต่ไรสะดอกลวนไอสมเปะมานังเลี้ยงได้สมกลมเชิงกระเพื่อในเปิลมันจำใบบองโอนดาบ้านนั่งกับพวงเพื่อชดตะไลสะในตามเตี้ยตรายทั่วไอ้บ้านตรำเต้ากรุบดับบวนทั้งไงหายทรงเอ้ยมูลทานช่วยเปลี่ยนตามด้านนั่งช่วยกดพวงเพียงอาหารจำพวกกรมกลัวสาไกรกรอบจำน้อยนี่กูเชื่อจำน้อยดาเชื่อมทรงเอ้ยยกชดตกดักไปเชื่อพระราชบอยเยอะบอมเบียนกาซองไส่ตะลึงหมอกกันตีกันไหลตะกันตะกันไหลเป็ดตะปฏิเป็ดดาบใบเอาเป็ดเกี่ยไอปีนิดหายเกี่ยไอยกในสำนักบอยเยอะบรรจุตะกาถั่วเตะขนมกาในเดือนเมียนกาเหมือนตกเจ็ดครูดคือกลมปะปอนจุบุญปุบุญโกนหายในได้เดือนไหลในได้เดือนไหลเนี่ยเดือนเมียนเตี้ยในได้เดือนไหลដែលអាចធ្វើចិត្តលាសាបានចិត្តលិសាបានសូមមករស់នៅនៅមណ្ឌលចិត្តលាសាដែលរៀបចំដោយអាជ្ញាធរមូលដ្ឋានដោយមានការត្រួតពិនិត្យពីវិស័យសុខាភិបាលប៉ុន្តែក្រុមគូសាខ្លះក្រីក្រដូច្នេះបានជាខ្ញុំស្នើឲ្យអាជ្ញាធរគ្រប់លំដាប់ថ្នាក់ជួយពួតភួងស្បៀងអាហារប្រកាសទៅដល់អ្នកដែលធ្វើចិត្តលិសានេះតែម្ដងពេលខ្លះអ្នកដែលត្រូវធ្វើចិត្តលិសាគឺជាអ្នករកប្រាក់ដើម្បីចិញ្ចឹមគ្រួសារក៏ប៉ុន្តែខ្លួនគាត់ត្រូវធ្វើចិត្តលិសានៅកន្លែងនៅក្នុងផ្ទះឬក៏នៅកន្លែងប្រមោប្រងដូច្នេះបានជាយើងត្រូវយកចិត្តទុកដាក់តាមមើលហើយគត់គង់នៅស្វៀងអាហារចំពោះពួកគាត់ខ្ញុំគិតថាក្នុងមួយគ្រួសារ10000ឬ20000រៀលក្នុងមួយថ្ងៃវាមិនច្រើនទេសម្រាប់ពួកគាត់តែវាច្រើនសម្រាប់រដ្ឋក៏ប៉ុន្តែរដ្ឋអាចរ៉បរងបានអាចរ៉បរងបានអញ្ចឹងសូមឲ្យក្រសួងសុខាភិបាលដែលកំពុងគ្រប់គ្រងនៅទុនទាំងឡាយដែលបានមកពីការចូលរួមវិភាគទៀតនៃមន្ត្រីរាជការកងកម្លាំងប្រអាវុធរាប់ម៉ឺននេះដែលទំហំទឹកប្រាក់មានទៅដល់ជាង42,000លានឥឡូវបានចូលដល់ធនាគារប្រមាណជា37,000លានចែកចាយធម្មការនោះមកដល់ខេត្តគោលដៅមួយចំនួនដូចជា50លានរៀលក្នុងមួយខេត្តជាដើមដើម្បីឲ្យខេត្តនេះអាចប្រើប្រាស់ធម្មការនោះសម្រាប់ឲ្យទៅមូលដ្ឋានចែកជូនទៅចំពោះគ្រួសារនៃអ្នកដែលត្រូវធ្វើចិត្តលាសាចិត្តលិសាក្នុងមួយគ្រួសារ10000ឬ20000រៀល20000រៀលយើងប្រលុយឲ្យគាត់ឯចំពោះអ្នកមកធ្វើចិត្តលិសានៅមណ្ឌលនៅកន្លែងដែលយើងរៀបចំយើងត្រូវចិញ្ចឹមបាយទឹកឲ្យពួកគាត់មុខភូលកតេលខ្នើយឲ្យពួកគាត់ឲ្យពួកគាត់នេះជាការយកចិត្តទុកដាក់របស់យើងហើយត្រូវប្រើប្រាស់នៅធម៌ការរបស់សប្បុរសជនសប្បុរសជនពោធិវិការសប្បុរសជនរបស់យើងមាន2ផ្នែកមួយផ្នែកគឺជាធិវិការសប្បុរសជនដែលដឹកនាំដោយព្រះមហាក្សត្រនិងសម្ដេចម៉ែ
ได้เมียนตะโพมตะประประมาณจิตมาเพย์เลียนดอลลาได้ยื่นใจเลี้ยงตะโพมในได้ยื่นใจมาดาวปีนี้คือเมียนเชียงดาวปีเลียนดอลลาได้ยื่นตั้งบัญชีติ่งในระบอระบอมวยจมลุ่นเซิงเทียนบันตาปียื่นปนอลจมลุยตะอ้อยลาวตะอ้อยไม่ยอมมาให้กับปงเตรียมปนอลจมลุยตะอ้อยตีมอตีมอเลยพอกได้ปนได้ยืงก่อนในเมียนจำนายเทมิกาประมาณเชียงดับเลียนดอลลาร์ที่ในไอ้ประพุในกาตัวตัวเบียวอดมอนตรีริชกากองกำลังประวุฒิบอกยืงรับแตงกลูนเขียวพ้องได้ได้เมียนตมหุ่มตึกประสรบตังอ้อเบียเชียงไซสปีปอนเลียนปันแต่บานโจลตะดาตะนี้กี้รวยตะหายจำนวนสามสับปุ่มปืนปอนเลียนเขียวสมสนาอ้อยยกจิตตกดะปนอลในกระทรวงสกัดบาลปนอลเทวิกาดิจูนมออาภิวาคแค่โดยจะแค่สิบเรียนจะดาวหรือแค่หน้าดาลเมียนดมรายกาทวยจัตตะไลสะดาใบอ้อยผู้กอดเมียนรัตเพียบสำหรับโยปะนุเตยช่วยเตยดอลเนี่ยดาเตยทวยจัตตะไลสะบ่าวมันโดยเฉพาะเตยผู้กอดทวยจัตตะไลสะโดยขึ้นเอาก็เจอช่างคือเวียนเหมือนแม่นจีเรื่องสอบรุมที่มันแม่นจีเรื่องสอบรุมที่ยื่นตรึกขัดความพื้นหาขึ้นในนาจ้องตัวเจตลาสะที่ปนแต่ในปืนในเมียกาสามใส่ตายโยสมนาหายดักลุ่นยังป่าหายชีการในแบบเนี้ยคือเมียนแต่การในสกมายที่ได้ทัวเจตลาสะเมียนปรับปรับโยตะดาพเทโรหรืออาธาโยงก็หรือโยไซตะอ้อยผู้ก่อนปันแต่ขย่อมกึดทางขนองจะล็อกปีมาเมินเตอร์ปีเมินเรือขนองบุยครูสาได้เตอร์เธอเจตลาสะดาใบไอ้ก้อนเมียนมาโฮมาห้าตัวตู้เตียนในขนองระยะเปย์ดับบุญไงดับบุญไงจังบ่ายเยอะกึดกึดทางขนองหมันเนี้ยยังทับปีเมินเดียวขนมมากรูสาปีเมินเดียวบ่าวปีเมินเดียวดับบุญไงหรืออ้อประมาณมาเพย์ผมใบเมินเดียวดิอ้อตั้งมาเพย์ผมใบเมินเดียวดิยังท้าอ้อสามจะเมินเดียวดิจ้อขนมมวยกรูสายังเต้นในแขนเสียงเรียบนี่ประมาณเนี้ยใส่ฮะโดยเธอบานมาร้อยเก้าสับผมใบมาร้อยเก้าสับผมใบยังเหม็นเนี่ยกรอตงอเต้มาร้อยเก้าสิบใบเนี่ยกรอยังท่าห้าสิบเนี่ยจะจ่อห้าสิบเนี่ยโดยใช้ห้าสิบเนี่ยขนมบัตรไงยังปลาอ้อแต่มาเลียนดีดิมาเนี่ยยังปลาอ้อแต่มาเลียนดีดิหายดับปรามยังท่าดับปรามไงยังปลาอ้อแต่ดับปรามเลียนดีดิดับปรามเลียนดีดิโดยใช้กองคลายเฉื่อยมวยนึงกาจำนายแบบนี้กาจำนายแบบนี้หายเนี่ยก็มีจิกาชลอยตอบเจมวยนึงสับประชุนดาบานโจร่วมวิเพียกเตียนเจมวยยืนดาดักน้อมดอยประมาคสัตว์นึงลูกใหม่ดาดักน้อมดอยธนาดักน้อมรัฐสภีเป็นสภีริยรัฐธรรมบาลดาวประโมบ้านเทวิกาปิดจีเมียนบ่มน้องช่วยตะดาวไปยืมพรตบ่ยืมปิดประกอบหายยืมปลาจอมตื้อดันจอมตื้อดันจึงรอมไรสกาพิบาลหายเจาะต้องจมุ้ยนั้นแค่ดาวเมียนปัญหาปัจจุบันเทวิกาโนหายทาเสียมเรียบทุ่งจีเกบันไตยังหายเอาเลิกปีมาร้อยเอาเลิกห้าสิบเลี้ยงไอ้กลายปีโนหายจูนมาแค่จมกึศธาบ่ายเยอะจูนมาแค่ห้าสิบเลี้ยนแค่คลั่งมันจำไปดอลห้าสิบเลี้ยนที่ติดตุ้ยไปไก่โลติดตุ้ยไปปั้นแต่บ่ายสั่งจะยื่นประจูนก่อเวียมันจีอักระไปได้ห้าสิบเลี้ยนดอบแค่มาเพย์ปรามแค่ยื่นทำมาแค่ห้าสิบเลี้ยนดอบแค่ออกปรามรอยยังไงมาเพย์แค่ออกมาป้อนเลียน
มาเพยมวยกามาเพยปรามแค่อ้ามาป้อนปรามร้อยฮะมาป้อนปีร้อยฮะป้อนปีร้อยห้าสิบเหรียญจังเต้ปันได้คาดคละคือจะคาดโตเตะโดยจะคาดไปเลยหรือคาดในแกลคาดโตเตะยังไอ้เอาเตะเฉียงปันได้โดยจะคาดซีมเรียบได้เมียนดับบอลเธอจะตลาดสารโหดคือไอ้เอาชามจิ๋วไอ้เอาชามจิ๋วบัญชีเทวิกาโนเพียงดาวใบเปล่าๆให้ดาวใบทั่วอย่างนี้ดาวใบอ้อยอาญาโทแขกตัวตัวบ้านในกาอันวัดดาวปิงลิงในวัดไปเชื่อระบบในโยรันไรขนมกาดอมรื้ออ้อยไปเชื่อปรอดเนี่ยดำเนียนกาแปะป้อนทั่วจัดแต่ไรสะหายเนี่ยไกลครอมเมียนรัตเพียบเธอจัดแต่ไรสะได้เหมือนควายควอลอัมปีกาควักควัดเบียงอาหารสำรับตัวตูเตียนขนมกรมกุศลระบอกก่อนยังเขี้ยงกำนัดเชื่อโกลกาแต่มาละขนมมวยกุศลตัวตูบานปีเมินเรียลขนมมวยไงปีเมินเรียลขนมมวยไงปันไตยังตรึงรับลุมดับแต่เนี่ยไกรกรอบานเฮยได้ยังเมียนบันไกรกรอได้ทำเมียนบันไกรกรอหายใจไอ้เนี่ยทมเนี่ยทมตัวโยเธอไอ้เนี่ยรัฐมนตรีใส่ใส่แต่ชอบเปียกปอนนั่งเคยจัดแต่ละสะข้อตัวโยลุยนั่งเตยแต่ยังสำได้ตัวเลื่อนเนี่ยไกลกรอเนี่ยไกลกรอในที่กรงพรมเป็นกระโดดครีในที่กรงพรมเป็นกระโดดครีเมียนเนี่ยไกลกรอคละคือยืมกอดอัดบานเจงโรลุยดิยังเตะครัวซาหรือว่ากอดเมียนไปไหนตัวใบก็แต่เธอจะแต่ไรสักก็ไรปะโบพร้อมรัดจึงจำก้อนในก็ไรดูให้แต่ครูซาระบอกก้อนอดไม่ได้ติดดูเตียนดิยังแต่บางประเยื่อเฮียนแบบนี้ต่อแต่เดือดได้หมดคลายดิบ่าตัวใบจะอ้อเทวิกาดิยื่อใบเจงเทวิกาเชียดบันแทบเพราะยื่อกับพวงแต่เจงมาเทวิกาเชียดจึงจำตัดดาช่วยตัดได้เจ็ดสับประมวยเมินครูสายเนาะได้เมียนมนุษย์ประมาณใบเลียนเนี่ยใบเลียนเนี่ยในเชือกาประยุทธ์มวยได้พนันแต่งครอบกับเพื่อนเอาตัดทุกกาประยุทธ์เอาแต่งอาวุธเอาแต่งครอบกับเพื่อนเอาแต่งเสบียงอาหารหายเอาแต่งสิทธิ์อำนาจได้ยุบมือนี้บ้านประกาศพนันสิทธิ์อำนาจเอารัฐมนตรีนั่งอภิบาลแขกรัฐมนตรีเมียนสุดสำเร็จแต่เลือกกาบัตตีตังระบอกลุ่นในเครื่องกรอบคันกรองกากรุบกรองระบอกลุ่นคือบัตตมรอกโดยเชื่อรัฐมนตรีกาพิจิตรไอ้บัตอาแก่ในโยกทานนามุยหรือไอ้บัตปัตเตยกองตอบนามุยได้บัญชีเตอร์อาเกะบัญชีกากองทัพได้ใบอ้อยบัญชีกากองทัพอาจบัตรทีตั้งกองบริษัทตัวนามุ่ยเมียนไปฮะโดยฉะนั้นอ้อยทัดในขนมตีตั้งหายปราบปรากำลังหน้าได้อาจปราบบาดเตอร์จุ่มลูกวิ่งเตอร์จุ่มลูกวิ่งได้ใบชื่อเวียงกาโนมเชงนั้นจุ่มมือแบบนี้จุ่มมือแบบนี้นี่ชื่อจุ่มน้อยได้ช่อมส้มคู่หัวเจ็ดส้มคู่หัวเจ็ดสมอมเพียวเดียวจะพบบอมพงเตียงเนี่ยเยรุมเนี่ยได้สร้างไซคือสมัยจัดแต่รอกครูเป็ดดาบใบยกสำนักตะทุเตะหายดักล้วนเพื่อจัดแต่ละสัตว์จัดแต่ละสัตว์ฝันได้เยอะอย่างเลยใช่ไหมมาไงพี่เมินเรียกวิชาได้เนี่ยคลาสรับตังล้วนเตยจะเขี่ยมโดยเจียมมันใส่สวนเตยเธอเกได้โอ้ยเขาจะตลาดสะประกาศจะเรื่องมวยเทียบยังขู่เฟสก็เตยมือพองได้นายสัวผมวัดแปะป้อนปีตนาเตยตนาไอตนาไอประมาณไงนี่คือถัดดอลเลยครองปีครองต่ำมาโยบีสำคัญเกมเรียนสำนัวใช่สำนัวสัวเตยเลือดท่าโดยเจียมโลกใส่นี่โลกไซนุเตยตันเตยตันเอาโลกไซนี่โลกไซนุงี้สู้ตรงการฉลาดเย
ខ្ញុំជួបជាមួយអ្នកនេះខ្ញុំទៅកន្លែងនេះខ្ញុំទៅកន្លែងនេះនឹងខាងផ្នែកនារីស្រួលឆ្លើយទេក៏ប៉ុន្តែគេដាក់ចេញនៅសំណួរសម្រាប់បុរសតើឯកឧត្តមមានចិញ្ចឹមស្រីក្មេងប៉ុន្មានអ្នកហើយស្រីក្មេងនោះនៅទីណាខ្លះអានេះជាសំណួរដែលមិនអាចរកឃើញនៅចម្លើយហើយបើសិនជារកឃើញមិនរកឃើញនៅចម្លើយទេបានសង្កេតថាស្ត្រីនោះគឺនឹងកើតទៅជារោគឆ្លងរាលដាលតម្រងអារឹងគេលើគេគេលើក៏ប៉ុន្តែវាមានហេតុសមហេតុសមផលព្រោះបរោះនេះដែលលួចលាក់មានស្រីនេះប្រកាសជាមិនហ៊ានឆ្លើយទេនៅអាសំណួរនឹងអត់ហ៊ានឆ្លើយទេនៅសំណួរនឹងណាអញ្ចឹងទេបើសិនជាអ្នកនឹងកើតប្រុសកើតអញ្ចឹងបញ្ហាហើយបើស្រីកើតមិនមានបញ្ហាទេព្រោះស្រីគាត់នឹងប្រាប់ថាខ្ញុំទៅអ៊ុតសក់នៅត្នេះខ្ញុំទៅស៊ីការនៅត្នេះខ្ញុំទៅផ្សារនៅត្នេះខ្ញុំទៅត្នេះអត់បញ្ហាប៉ុន្តែសម្រាប់ប្រពោអាហានឆ្លើយណាសួរថាណៃតាក់តងស្រីក្មេងប្រវត្តិអ្នកហើយនៅណាខ្លះអ្នកណាហានឆ្លើយបើអត់ហានឆ្លើយបរោះដែលកើតនេះនឹងនាំទៅចម្លងស្ត្រីនោះហើយស្ត្រីនោះនឹងបន្តដូច្នេះខ្ញុំអពាវនាវចេះវិញស្ត្រីដែលដឹងថាបរោះដែលជាសង្សាររបស់ខ្លួនមានជំងឺកូវីដនេះស្ម័គ្រចិត្តទៅរកគ្រូពេទ្យខ្លួនឯងវិញទៅដោះស្រាយបានបញ្ហាបើទុកឲ្យបរោះជាអ្នកឆ្លើយគឺបរោះនេះមិនឆ្លើយទេដាច់ខាតមិនឆ្លើយដាច់ខាតមិនឆ្លើយឆ្លើយខ្លាចប្រពន្ធវាយព្រោះឯងទ្រោស្រីក្មេងឯណាទៀតណាទ្រោស្រីក្មេងឯណាទៀតអញ្ចឹងទេក្នុងចំណុចនេះគឺជាចំណុចដែលខ្ញុំសូមដាក់ចេញបទវិជ្ជាហើយខ្ញុំឲ្យសិទ្ធិអំណាចទៅបណ្ដាស្ថាប័នពិនិត្យមើលក្រោមស្ថាប័នរបស់ខ្លួនកន្លែងណាត្រូវបិទសិនដោយយុមិនខ្ញុំពិភាក្សាជាមួយសម្ដេចកលាហោមសខេងអាចបិទទីតាំងខ្លះនៅក្នុងក្រសួងមហាផ្ទៃដូចជានាយកដ្ឋានអគ្គនាយកដ្ឋានពន្ធនាគារជាដើមអាចមានមនុស្សចូលប្រចាំការខ្លះប៉ុន្តែទុកឲ្យមន្ត្រីធ្វើការពីផ្ទះក៏ទួងនេនេះអាចនឹងធ្វើការពីផ្ទះដោយកាត់បន្ថយការធ្វើការនៅនឹងប្រមូលផ្ដុំនៅតាមស្ថាប័នអញ្ចឹងយើងធ្វើការពីផ្ទះបាទនៅក្នុងរយៈពេលនេះយើងធ្វើការពីផ្ទះហើយអាចផ្លាស់ប្ដូរគ្នាអាចផ្លាស់ប្ដូរគ្នាឬក៏ក្នុងករណីមានការសង្ស័យទុកឲ្យគ្នានៅផ្ទះទៅល្អជាងទៅនៅតាមស្ថាប័នតាមស្ថាប័នខេត្តរាជធានីនិងខេត្តមានសិទ្ធិពិនិត្យមើលដើម្បីបិទនៅទីតាំងណាដែលមានការសង្ស័យថាអ្នកដែលបានឆ្លងនេះគឺចូលកន្លែងនោះក្នុងរយៈពេលមួយដើម្បីបាញ់ថ្នាំហើយឲ្យអ្នកបុគ្គលិកនៅទីនោះយកតេស្តធ្វើសម្ណាក់និងដាក់ឲ្យធ្វើចិត្តលាសានេះគឺជាវិធានការដែលត្រូវប្រកាន់យកជាបន្តសម្រាប់ឆ្លើយតបទៅនឹងករណីបាត់ដាននេះខ្ញុំហៅថាជាករណីបាត់ដានឥឡូវយើងអត់ដឹងថាក្រុមគ្រួសាររបស់អាដាមឆែមសវុតឆ្លងពីណាណាឆ្លងពីណាណាទេរកអត់តន់ឃើញក្បាលកតុយនៅកន្លែងនោះនោះហើយជាចំណុចដែលលំបាកដែលយើងចាត់ទុកថាវាជាមហន្តរាយមួយសម្រាប់ប្រទេសរបស់យើងបើយើងទប់ស្កាត់មិនតន់ពេលវេលាមិនតន់ពេលវេលាឥឡូវនេះយើងអាចនិយាយបានថាយើងគ្រប់គ្រងបានឬមិនបានស្ថិតនៅក្នុងរយៈពេល15ថ្ងៃខាងមុខហើយ15ថ្ងៃខាងមុខ
วียจำนองเตียงส่งเลิกกาคัดค่อมระว่ายืดเตียงรอดนั่งไปจีจุดยังขยำส่งออมเปียวนี่ดับปรำไงขมกนี่ปีนี่ตึระยะเปิดดับปรำไงอย่างไต้เจี๊ยดดมนักกาซาละบองดอทมมาพอดระบอกรรมวิจีชลองรวยหรือมันรวยคือในเป็นนังเองเป็นนังเองบ่าวปรังเตรัดไปเจี๊ยบรัดมันปรังตีมันโจรวมตีมันโจกใจตีปนตายเครื่องเมียนจมเนื้อดาวซาปีมาซาลไม่เนี่ยเนี่ยแต่ทลับโจบซาอีออนมอตำรองชั่วตำรองเกมอตำรองชั่วมอเดินสมาชิดมอเดินสมาชิดไอ้เหล่าชมอับเปี้ยวเรื่องบนไทม์กรุ๊ปแคดฝ่ายเชือกแคดคละควักกายอยู่จะตกดักโดยเชือกชมปีนิดในขนมในขนมแคดได้เทือบานเต็กได้ซาเมียนแคดคละคือฝ่ายเชือกมอไปแคดมันบ้านเรียบจอมตีกันไหลมันบ้านเรียบจอมตีกันไหลสำรับกากาทัวร์นี่แค่เตรียมเรียบคือบ้านน่ะบ้านมาร้อยเก้าสิบปีเนี่ยเธอปีดองบ้านมาร้อยเก้าสิบปีเนี่ยแค่ทวงพวงเธอบ้านตะบุญเนี่ยตีแค่ตึงแตงคือกิเธอบานช้างดอกหดดอกเจ็ดสับปะไม้เนี่ยเปียปอนนังครูซาไอดำลอยสะพัดแค่กระพงทองเธอบานดอกบุญแค่บันเจยมันเจยเธอบานดอกปีร้อยไก่สับใบได้จากแค่เธอบานช้างจะกี่แค่บัดบองเธอบานแต่ปะมวยตีแต่ปะมวยตีสันทาเกียพนมเปิงเธอบานมาเผยมุ้ยมันตีปะเกะเป็ดบังไอ้ขมายสวีทเธอบานมาร้อยใส่สับปะบุญสำรับอีออนมุ้ยเธอบานดอมมาป้อนมาร้อยหกสับปะบุญอีออนมุ้ยกระซวงมาฮาปตีเธอบานดอยเตยปะใบร้อยเจ็ดสับปะบุญเนี่ยถึงได้ปุ่นแต่เนื้อเกปรีซอเธอบ้านใบรอยแปดสปีเนี่ยเตะสำได้กลาห้องสอเคงเธอบ้านก้าวสับใบเนี่ยกองดักจีจูนฮ่าฮ่าดักช่อมหรือเย่ปีมสันดอบเนี่ยมาตีนี่ให้เมียนเนี่ยไปเจอกิตมุ่ยจมโนติดเอาแต่รับแต่เวงกองดักจีจูนนี่ก็เติร์ทเวอร์ดอลเติร์สามสับผมบุญเนี่ยถ้าสามสับผมไปเนี่ยปุโรหิตเจ้เมย์กองฮ่าฮ่าระบอกย่อมสำรับก็ทำเพื่อจะนี่บ้านตัวเตี้ยนะฮะจะมุ้ยเนี่ยได้เมียนกาเปียปอนจังเต้มาทำไมนี่คือย่อมไปเชื่อเอาย่อก็ทำเพื่อจะจังบุญโต้ปีทำปีตลอดเติร์ทที่กรองปีหายบังทับสลับหายมนุษย์ต่างอ้อเตยทื่อแต่โยกสมะรู้หายดักลวนเธอเจตละสักยังปีรถในก้าห้าสำรับเอสระชวนจอนพัวมันเตยบานเปล่าประคองระยะเปิดดอกบุญไงยังบานเจือกชมชนะไอ้ดำส่วนจันทร์ลุกจอลกรรมวิธีในกาชอบสวีนตึมตรองนังกรวยชมาในแคดกับวงจามวงวงในไงที่ผมเปิลลิโปรเคียมเตยทวนหมาตามมาทำเพื่อจะเคียมฮอตทวนต่ำหนาวตะบานที่ปิดเมนให้ยืนเมียนกองตอบอากาศระบอยยืนให้ทุกกาฮ่าบางก็ปนใจคือเวียนเหมือนเมียนจะกาจำใบไปตีเหมือนเมียนจะกาจำใบไปตีกรอนไตดำนาคากรอนไตเจียนหรือมันตัวรูปในกาตอบจอบสเปียนเอาเกิดเธอสันเธอเธอเตยให้จวนกาเตยตอบจอบมุนสัมโพธเติมแต่เปรมไงก็ตาบานได้อ่อนเมียนปัญหาตีมุนสัมโพธได้ปราประเติมแต่เปรมไงก็เวียมไอ้ได้ก็เวียมไอ้ได้กรอนไตเจียวิธีหนึ่งมันตัวรูปแต่ปนอกที่ปนอกที่ยังยืนเตยจำไอ้บานจังออกนี่ท่า
ยื่นกรุบกรองบ้านหรือมันบ้านคือทัดในขนมระยะเปิดดับปรำไทยขมกนี่หายวิ่งจมน้องเลือกาคัดคำระหว่างยื่นแต่งสรงแต่งรอดหนึ่งประชิดจุดเวียมันจมน้องเลือกปุ่นเลือกโควิดแต่เวียจมน้องเลือกยื่นเลือกยื่นในขนมสาทไงดับปมไปดับผมไว้ค่ายวิจการในเพื่อเด็กช่องเจนปีจัดแต่ละจัดแต่ละสัตว์ช่องบ้านในเยอะท่าเยิ้งต้องออกรีในมนุษย์ในเลือดโลกในเยอะได้ในเยอะรูปในเยอะได้ไล่คือปัจจุบันการปัจจุบันสอบโควิดดับผมบุญครั้งนะปนแต่โควิดดับบุญมันตรมแต่มันสอบยืงเต้เวทแทมเต้าสลายยืงเตี๋ยบอกยังเต้กาสลายอย่าบอกวิ่งคือกาตามประหาชีวิตจะบอกยืงนั่งบอกปลายเจ้ากับเพียบยืงไอ้เลยยืงสั้นอมัดยางโดยเช่นวิธีโยชเนี่ยเลยโควิดดับบุญเราตั้งครุ่นเจนะจังเจนะคลายแต่เหมือนเม่นต่อสลับหนึ่งพีสันสลับในเปื่อได้ยื่นโจลจะบังจะมวยสตรีเชื่อตีเฮียนยื่นเตยมีนสกัยคลาหันชั่วตะมุกในเปื่อได้ยื่นโจลสองกรุมอันตรายโดยตึกจำนวนก็ได้ดอยบ้าอารมณ์มาเกียก็ได้ดอยเพลิงเชฟปรีก็ได้ดอยเพลิงเชฟเจ้าก็ได้แต่เมียนตะไกคลาหานดาวใบโจตะช่วยโดยจิตตึกจำนวนกระลองเตยนี่กองกำลังประวุฒิบ่อเยื่อบานเพื่อสกรรมมาเพียบพร้อมเกลี้ยกองกาช่วยไปชิจวนเจงพิตึกเจงพิตึกเปรบ้าเกียเมียนมนุษย์ตะลูนโจลดาวใบนังเตียงยกมนุษย์เจงนังยกซาซาเจงในเปลือกเพลิงอากีเพย์เชฟเตะหมอนเตยนกอบาระบาดเยอะบ้านบังตึกเป็นรถในเชียร์สกายกลาปนแต่กาประยุทธ์เชื่อมวยนังโควิดดับประมูลสมเธอคลุนเชื่อแนคลายหายเชื่อแนจ่อจ่ายคือบ้านสกายท่าดอยซาแต่เยอะคลายบ้านเยอะเตยเปียมาดาวซาจะยืงคลายบ้านยืงเตยเลี้ยงได้นึงอ่ะคนอะไรนึกก็เหมือนมันตรมตะเปียมาเปียดาวสาวได้ด้วยเนาะปุ๊บไก่โลเมาแต่นั่งแต่นามุ้ยจะล้อมเมาปล่อยหมอสายฟิลโอ้ยมาสัวสายฟิลยืงมันเอาสายว่ามันเกิดนะโอ้ยคือใจมือมันเกิดดาวโอ้ยตาใดคือมันดังตาเนี่ยน้องไปยังไม่เตียนยังเต้สอมใดในกองทัพช่องควบปุจิชุนมันไม่นี่แต่สมออยปุจิบรอดกองตกเจ็ดช่องกลางเป้ถากช่องเวียนจุงรู้ยังเต้ในเป้เลยเคยช่องเปี้ยสอมใดช่องมันไม่เอาควบจุบวบปุจิบรอดที่ก็ปนแต่ช่องมาข้างกาเปี้ยกลุ่นช่องแต่มาข้างช่องกาเปี้ยปุจิชุนโปรช่องมันจะบ้าถากลุ่นช่องเวียนใดหรืออ่อนพออันนี้เชื่อจมือมือมือเคยเชื่อจมือมือมือเคยจังช่องไปเจอแล้ววิ่งวิธีโยชเนี่ยเลยโควิดดับประมูลไตรตั้งคลุ้นเจนะจังนั่งเจนะคลายแต่เหมือนมันเจนะต่อสลดนั่งเพย์ซ้อนเปล่าอาต่อสลดนั่งเพย์ซ้อนเปล่าคือบัดมาจากาปอนไตยืนตรมแต่คลายหายเจนะจังได้เหมือนพร้อมโจลประยุทธ์โดยได้ยืนทลอบโจลแต่ช่วยซองครัวหมอนตรายนี่คืออดเห็นใจแต่ไหนอดเห็นใจบิ๊กเตี้ยบานตะไคร้ท่าเนี่ยใจสกจัดใจสกจัดคลายคือนี่เชื่อวิธีดาบไม่โยชนะเลยโควิดเขาเครียดจะบวยนังกาโจลเตอร์เธอปรนบัตรกาซองกรุ
มหันตรายนี่มหันตรายดูคือเขาครีดาบไม่ย่อชนะเลยโควิดยังแต่ตั้งกลุ่นจะแน่ใจนั่งจะแน่คลายยันเตยเปะมาเตยเลี้ยงได้เตยระซากรมเลียดโดยจะยังคุยเรื่องง่ายมาซ้อมไม่ขยมถ้าเอาไปโจมมนุษย์โจมมาในถิ่มปีมาป้อนแผลมอยมาในถิ่มปีอ้อยกำท่าเอาโจมไทยเดียดตกตะมอยห้าบาทอ้อยฟอกซ้อมยีในตีเนี่ยเนี่ยดำมือเพื่อเช้าเนี่ยอะไรตั้งตู้เตียงประเทศรอบเลี้ยนเนี่ยกับวงมือให้เหมือนแม่แต่ครองสองเต้ผัวยืมไส้ประตอบต่อจัดโป้งนะจัดโป้งนะเจงปีนี้ไอ้เมียนตู้ตู้ชีดเมียนบีทีวีซีแอนซีไอ้กับไส้ตอลเฟรชยูไอ้ไส้ตอลมันนังทาเพย์ไอ้เพย์จะบอกในยุโรปไปก่อเมียนกาบไส้ตอลได้เมียนกาบไส้ตอลได้จังเถอะยืมปราวิธีนี่รอเชียวรอเชียวหายจมกึศหายยืมไต่ไต่จุ่มเนื้อเนื้อก้าลำบ้าเปรย์ไปเลยนี่เหมือนมันจะเปรย์ไปเลยใส่ประตูที่ปัดให้เขียวบานสลับบรรจุมวยยุบมันเกย์ประจูนมาเอาเขียวเกย์สับเพี้ยไต่เนี่ยนี่สับเพี้ยรอดอนเนี่ยนู่ถ้าเกย์อัดเคยอาญาทอจมมาในนอมบองยังบานสกิทาบาอาญาโทกอดดังท่าอาญาโทมันบานโจมอะไรน้อมเมียนในตากอดบานดังเรื่องเฮ้ยยังบานสกิทาตัวใบจีกอดเปล่าเปลือกท่าอาญาโทมันบานโจมอะไรน้อมตียังเมื่อเบาโดยเฉพาะเมียนในตากอดบานดังเรื่องดังเฮ้ยเติมกอดโยธาอัดเคยอาญาโทโจมอะไรน้อมนี่คือการยืนดังระบอกเขมแบบวิทยาศาสตร์อย่างนี้ใช่ไหมตาท่าเตะเขียววันเป็นวันดังเรื่องไอ้สังอ๋อพัดดังท่าโควิดนั่งยางใบบอปมตายกอดเจนี่ยืนท่าอาญาท้ออัดบานโจมอนายน้อมอัมปีไตเตสมเพียพี่แก่ประเทศมาเตี้ยสมเพียพี่แก่ประเทศมาเตี้ยหายเมียนนะคลาก็บ้านในเย่ตรมตรึงถ้าเดาซาเต้เพื่ออ่อนเมียนงบบ้านเชื่อมันดูคลาสมันยกเชิดตรงด่าตะเลือกากาเปลือกหลุดในเย่ตรมตรึงหายช่องซ้อมไปเชื่อเปย์ไปเลี้ยนี่มันเชื่อเปย์ไปเลี้ยตุ่มเลี้ยกมอเอาครีดบอลโตครีดรู้ตีทั้งไงมดนะเรื่องได้บ่หัวเชิดไปในกะไรเนี่ยในปีในกีธากัมพูชีชอบจำนัดนักที่ใบเลอปิภูมิโลกนั่งจำนัดนักที่มวยในอาซีขนมกาคุกกรองโควิดดับปวดใบเชี่ยซาปอร์เมียนบอร์เตมวยเลิกปีกุนนาสมบัติครัวในต่อได้พลิกกึศอภิการขัดคอมปรังแปรงระบบผู้รักกัมพูชีรีรัฐบาลกัมพูชีก็โดยเจดใดกูเปียปอนบาสถาบันเฮรันไปโต้มวยนี่ก็เหมือนกึศปีตัวในที่ระหว่างประชาชนกัมพูชีนั่งเรียกทัพบาสกัมพูชีก็ให้เจาะแต่ก็เตะกึศดอกใดกูอาภิวัตดอกตีเทียดสถาบันเฮรันไปโต้ดอกตีเทียดนั่งใดกูดอกตีเทียดพอได้เชื่อไปเสะใดกูระบาดยืงอังกาสกปรกพิภพโลกวิเทือทานปัสเตอร์กัมพูชีคือเจดใดกูได้เนรามไรจมูกยืดจมูกยืดใบจะเกิดต่อเสื่อมลึกหายช่วงบัญญัตินั้นจะเอากรุ๊ปครองกรุ๊ปคณะอาจารย์ไตรมือเถอะนะยังบานเจ้าพระสกนกอดบานหรือเย่ตะลำประเวณท่าปราศนบอยโชคชัยคือเมียนเอปกฉะนั้นแต่เพราะสันบ่เชื่อปราชัยเวียชื่อโกนเจ้าเวียชื่อเนี่ยไอ้เก่าจังเรื่องนั้นเวียชื่อเรื่องปดก่อนแต่ปรับเก็บสายทางการบ่เชื่อคือชื่อเนี่ยเชื่อประเทศมวยครองจอมน้ำประเทศได้ครบครองโควิดมาหล่อเมียนศรัทธาบ้านเฮรันวะทุกอันตรายเชื่อมวยสายเปลี่ยนปรับ
กปรลุยดับบุญเลียนดอลลาเธอเจ้เธอเจ้าครับเพื่อได้ยึงมันตอนบานใจลุยเกมาเต้นบอกหายขยมเบาแต่ครองน้องวิเทียนกาลบริราธาปิบาก็บานมันบานเย้กาคัดค่อมระบบครูเปิดยืนก่อเกมันบานนี่เย้กาโจร่วมจำในทมพอดระบบประชาชนกัมพูชาก่อเกมันบานนี่เย้เอาไว้ตั้งอ้อได้ยืนบานคัดค่อมทั่วเกก็มันบ้านยีได้กูดอเตยเทียดเชียสถาบันเฮรังกับโตกได้เชียได้กูอภิวาเกก็เกมันบ้านยีแต่เกนี่ยีแต่ปีครูนเกแต่พอเราตัดดาวคนนั้นสมบัติไอ้เลยจำได้ละเปลนะอาเปลนั่งเกนั่งนอนเรียดักกับเบาอยู่เปลโจกใจคือตัดดาวยกนั่งโจกใจยังบ้านช่อมไอ้กับเพียบจมวยนั่งอปะนิโยรันไรปะสะคอนก็ถ่าโจกเจยคือเมียนเอชรานะแต่ปราเจยคือเชื้อกนกับเปรียคือจินแอไอเก้าปนแต่ช่อมมันตอนจัดตกทานนี่วิเชื่อปราเจยที่หายช่อมสังคมทานเนี่ยดับบ้านชลองไอ้นั่งเหมือนเชื่อมตัวดอลดำหน้าการในการสลับที่ไอ้นั่งเหมือนเชื่อนตะดอลดำหน้าการในการสลับที่ชาวบ้านตัวตู้นาฬิกาคือดักทนำคลังแต่มารองดักทนำได้ยื่นเชื่อบ้านได้เก็บเชื่อบ้านเมียมสันเพียงพวกหายได้ยื่นเมียมเตรียมบ่รองคือปราทนำโปรดเอาซาแต่ยื่นเราเคยไม่เราในครองครัวซาเราบ่ไอ้ร้องแช่มสมบทนังกรมครัวซาคือไม่เราโทษถอดเรียงโทษยังเติร์ดปราดอยกำลังทำคลังดาวใบดอสไลไปไงนี่คือเชื่อปัจจัยกับเชื่อระบอกครูเปติให้เลิกมนต์ดำนักการระบอกช่องดำรายกาเธอแต่บูดดองบูดดองแต่เรื่องนี้รันไรสกาไปบ้านบ้านปากกาท่าเธอแต่ใบดองแต่เชื่อตุ่มรอบทำร้ายเยอะเธอแต่ปีดองที่เธอแต่แต่ปีดองที่แต่เลยคือยังเธอแต่ใบดองไม่ดอกยังส้มไม่ตาทื่อแต่เลือเรื่องนี้หายช่อมสังคมแต่เลือไปเชื่อโบราณว่ายังนั่งโจร่วมดาวใบบรรจบในปฏิกาสหกุมมาเพิ่มผมใบวิจิกาดาช่อมส้มอ้อยหายปฏิกาสหกุมมาเพิ่มผมใบวิจิกาจุ่มนัวอ้อยแช่มสมบูรณ์หรืออาเกะในโยกในอาเกะในโยกกระทานปุ่นแต่ในกี้แต่เว้นได้เวียนน้อมตอนนั้นการเรื่องอ้างนังการเพย์คลายจะพวกกรงกุศานี่ยังหายปฏิกาโปรนี่บ้านจะเข้มปราบเพื่อสากลนี่เจริญเลิกดำรงเจริญการไรน้องสากลมันไม่เจริญการในน้อมโจที่การในร่อนในกาบอติฮงกรีชมประสิทธิ์เนียมเอาท่าชื่อการในใบวิจิกาดาใบชื่อเวียงในกาปัตตะกิจนามุยน้องเพลย์นโยบายนังไพรกาตูเนื้ออนาคตสำรับตำแหน่งตำรองระเวียงประเทศตึกปีหายนี่ก็ชื่อกาดาใบใบชื่อในกาเรื่องเอาจมพูกรมโกซาระบอแชมสวดหรือก็อาแกะในโยกท่านปุ่นแต่เนี่ยกี้หรือก็กระทรวงมหาดไทยได้เมียนเนี่ยแปะปอนชาติรอบเตี้ยงสำได้กล่าวคำสอเคียงได้ชื่ออุปนิยรันไรนั่งชื่อรันไรมหาดไทยก็โดยชื่อรัฐมนตรีดอกไทยมาจำนวนได้กระพงดักลุ่นได้โจร่วมประชุมจมูกนะเอาแต่เมียนกาโจร่วมประชุมจมูกแบบนี้คือยังเอาทัวร์จัตตาสักนั่งเตะต่างออกเตะต่างออกหายเตะเตะตั้งกรมคู่ซาตั้งร้องผ่านเมียนทับไปเดินไล่ปุ่นปุ่นเดินไล่ที่คือเอาเตะตั้งครูซาตั้งครูโดยเฉพาะบ้านเจือเกมือเคยกาปีปุ่นตะกาดับผมใบอาใบวิจิกาคือเมียนมนุษย์มาป้อนผมใบอะไรปีเนี่ยหายวิจิเมียนตะบุญเนี่ยดิวิจิเมียนตะบุญเนี่ย
ไอ้นี่ยืงไอ้เลยนี่บานยกสำนักใบปอนใบรอยสามสปีนังไอ้ไงนี่ประหะประหะเชียจุ่มเวงปีปอนจุ่มเวงปีปอนเถียนจังยืงสกจัดทามเมียนลออเชียงทามมันเมียนสกจัดดักลวนเพื่อจัดตะไลสะสกจัดเพื่อยกสำนักเตอร์ปีนัดภาษาเชียงตกบ่ดาวเอาคลุนชื่อน้อมตะดอกาโคยคาดสกเวียคลุนพองน้อมตะดอกาฉลองตะดอกงกูซานังแน่ดตะเตียพองชมตรึกดักน้อมใบเชียบตอลหายประหารเชียกาตามด้านสะเพียบกาเลิกนี่ชมมันเจงมอกวิเมียนสั่นในเพียบตีខ្ញុំទៅតាមដានពីផ្ទះហើយអាចផ្សាយបន្តផ្ទាល់ចេញពីគេហដ្ឋានរបស់ខ្ញុំដោយទូរទស្សន៍ជាតិតែម្ដងបែរជាតម្រូវឲ្យមានទូរទស្សន៍ជាតិទៅប្រចាំការនៅពេលដែលខ្ញុំមានការចាំបាច់ផ្លែងការគឺខ្ញុំត្រូវប្រើចេញពីទូរទស្សន៍ជាតិដែលកន្លងទៅថ្មីបរន្ធកន្លងទៅនេះដោយខ្ញុំជាប់ធ្វើចតឡាសាខ្ញុំផ្លែងការបញ្ជូនសារតាមរយៈសាសំលេងនៅសៀមរាបយប់ម្សិលនិងយប់មិញខ្ញុំបញ្ជូនសារដោយសំលេងតែប៉ុណ្ណោះប៉ុន្តែនៅពេលព្រឹត្តិការណ៍នេះនៅពេលមានការវិវត្តថ្មីខ្ញុំនឹងការធ្វើការផ្សាយផ្ទាល់ចេញពីគេហដ្ឋានរបស់ខ្ញុំតែម្ដងព្រោះខ្ញុំមិនចេញក្រៅផ្ទះដើម្បីជៀសវាងក្រៃលោកវាពាក់ព័ន្ធជាមួយអ្នកយកព័ត៌មានដទៃទៀតអញ្ចឹងអ្នកដែលទៅផ្ទះរបស់ខ្ញុំត្រូវតែបានពិនិត្យហើយបានរួចរាល់ទៅលើសំណាក់នានាហើយអាចឋិតនៅសំណាក់នៅទីនោះតែម្ដងនៅទីនោះតែម្ដងដើម្បីប្រចាំការព្រោះនេះវាធំធេងជាងសង្គ្រាមទល់ដែរវាធំធេងជាងសង្គ្រាមទល់ដែរសង្គ្រាមទល់ដែរវាមានម៉ោងមានពេលរបស់វាក៏ប៉ុន្តែសង្គ្រាមប្រឆាំងកូវីដអត់មានពេលវេលាដូច្នេះហើយខ្ញុំត្រូវតែមានតំណែងមកជាប់ហើយដោយសារខ្ញុំជាប្រធានគណៈកម្មការប្រយុទ្ធប្រឆាំងនឹងកូវីដនឹងដើរតួជានាយករដ្ឋមន្ត្រីខ្ញុំត្រូវទៅកិច្ចការងារនេះដោយមានសេនាធិការដឹកមិនជារដ្ឋមន្ត្រីសុខាភិបាលជាអ្នកណោមុខក្រសួងសុខាភិបាលជាអ្នកណោមុខនិងមានផ្នែកពាក់ព័ន្ធដទៃទៀតប៉ុន្តែការប្រកាសដោយបញ្ជារបស់នាយករដ្ឋមន្ត្រីគឺការមានសិទ្ធិអាកាត់ដូចជាថ្ងៃនេះត្រូវបញ្ចេញថវិកាទៅឲ្យតាមខេត្តហើយខេត្តត្រូវកំណត់ជារបបអ្នកក្រីក្រដែលធ្វើចិត្តតឡាស័កតាមផ្ទះឬមកតាមកន្លែងដែលយើងចាត់ទុកថាជាអ្នកក្រីក្រត្រូវប្រគល់ឲ្យមួយគ្រួសារ20000រៀល20000រៀលដូច្នេះវាមិនអស់ច្រើនប្រមាណទេនៅក្នុងចំណោម3000ជាង3000សំណាក់នេះអ្នកក្រីក្រប្រហែលជាមានមិនដល់100 100ផងទេមិនដល់100ទេអត់ដល់100ទេអញ្ចឹងទេកំផ្លាច់ប្រើប្រាស់ប្រកានោះមកការជួយសុខភាពជួយចិញ្ចឹមពេលហ្នឹងគឺគ្រួសារគាត់ទាំងមូលអត់បានចេញក្រៅយើងគាត់បានអីទទួលទៀតគឺវិធីតែមួយគឺប្រលុយឲ្យគាត់អញ្ចឹងទេគាត់អាចនឹងពឹងពាក់គេពីខាងក្រៅដើម្បីយកទិញស្អីស្អីទៅឲ្យគាត់ឬតាមវិធីណាមួយដែលគាត់អាចទទួលបានអង្គទទួលបាននៅអ្វីអ្វីសម្រាប់ការដាំឆ្លងនៅក្នុងផ្ទះរបស់គាត់ក្នុងពេលដែលពួកគាត់ធ្វើចិត្តរិះសាធ្វើយ៉ាងនេះយើងហ៊ានចាយលុយបែបនេះដើម្បីការពារអ្នកដទៃកុំឲ្យឆ្លងចេញពីគាត់ហើយកុំឲ្យអ្នកដែលទៅធ្វើចិត្តរិះសានេះចិត្តរិះសានេះរងគ្រោះដោយមិនបានចេញរស់ស៊ីហើយប្រពន្ធកូនក្រុមគូសាគឺដាច់បាយហ៎ដាច់បាយយើងមិនឲ្យមានអ្នកណាដាច់បាយដាច់ខាត
มันเอาเมียนอะไรนะได้ใบได้ขาดบาตัวใบเมียนประบำร้องได้กับพวกเมียนในครองตินิกีได้รอดมาเตยสกัดไปบาเตยมาเจงตามบอดไปเชียร์บอกชมกึยังอายนั่งใบเจงเทวิกาเชียร์เมื่ออัตรานที่บาเปรียบเทียบยังกับพวกช่วยไปชี้ชวนใบเรียนเนี่ยได้เมียนเจ็ดสับปะมวยเมินครูซาเนาะเวียมาทมที่เวียมาทมที่ยังยังทั่วใกล้กลางเงินนี่เติร์ดลอสไลปัญหาดิเวียมันดูร่มใส่ตะไกกรรมเชียร์ที่หายยังทั่วโดยเครือการเรื่องอ่างเอาไว้ต่างอ๋อแน่นากระไรเมียนจะเวียยังกุดกวงเอาต่างอ๋อหายยังปีนัดเชี่ยบาลดอยมันโยประเตส่งไปเชี่ยเลยจำน้อยดิหายบานจ้ะเนี่ยแต่บานรอเคยถ้าเนี่ยมาทัวเตะก็อัดเตะบองไทยไปเชี่ยปวารัตจะบอกยืมอัดเตะบองไทยดิเนี่ยหน้าก็ได้เป็ดหน้าก็ได้ได้เตรียมที่อเมริกาบองไทยกูเชี่ยกับหอกเป็นแต่เตยทั่วกันกาเงียนนี่ฮะครองหมัดไงโดยเชื่อตัวตัวบานสามสับดอลลาร์ประไทยมั้งสามสับดอลลาร์ประไทยเลือบีวอดโดยเชื่อเกี่ยมเงินประกรุกรานเฮ้ยเป็นแต่โยโจขนมบันตีไปซาวรอดจินเนจเจนตี้สำหรับเอาวิเชียรทานปาสเตอร์สำหรับเอาวิเชียรทานสกปรกวิเชียรทานเชียร์สกปรกสาธารณะดาวตะเปิลเชี่ยบาลรัฐเตเจนะเจนประสำหรับกาบเชี่ยบาลรับเตียงหากแกรอดตูดหงกรีกอดบานสัวท่าดำไล่เชี่ยบาลประมาณสมอยกอดบานดังประกอดตรกาเกิดกูลุยปีปฏิหงกรีมาได้ชมอ้อยชลอยตะวิ่งท่าเชี่ยบาลดาวเหมือนโยประพอเชื่อคณะปราชญ์ผู้มาตัวสนักเก่งในปฏิระบายเยื่อใบเยื่อเคียวบาลก่อนโยพระเวียโดยจียาเป้ยาเป้ไปเยื่อมันตอนดาวกับรถดาวปนองตีกับรถดาวปนองตีปัจจัยเนี่ยแต่มาเติร์ทเวจะตลาดสะเติร์ตามตาเกียใส่ใส่เนอะอันนั้นเติร์ใจลุยกลัวไอเติร์เนี่ยแต่มาปีกันกลายปฏิเอเธอจะตลาดสะเนื้อตีกันไล่ได้รับท่าไปบาเรียบจอมโดยเชนิสัตยืงเมาปีอิสราเอลมาร้อยโดยเชมาร้อยมาเพย์ผมไปเนี่ยกับพวงทเวจัตเตลิสะในไม่ช่างมันโดนกองตอบกองระซาซันหรือเวียปีกอะไรรัฐเตยจึงจำใบตึกอ้ายกีจอมพัวชวนบ่อเตหรือชวนเจียดขมายยืงได้มอกปีกลายบ่เตตรีกาสนะในสันตากีตรีเจนลุยครูนไอหายใบตะครูนไอใบตะครูนไอปนแต่สำหรับการในเนื้อการในใบวิจิกานังการในสาคุงมาเพย์ผมใบวิจิกาในที่กรงปุ่มปิงยกสันตากีกายพรำร้อยประตูในสันตากีสกัดจับรถเจนลุยเอาจังอ๋อยังเตะบอลโปนมาจมดุนเตยทเวจัดแต่ไรสักนึกไอ้สันทาเกียบไก่พรามลงเตยหายยุบล้างมือโกยกวนมือพรมปิ้งพองยอดเมียนใส่ตีปันแต่คอมเพลตไก่โลเนี่ยแต่เตยน้องก่อเมียนเนี่ยไก่กอนเอาน้องบ่าวเมียนเนี่ยไก่กอนเอาน้องยื่นกบกุดกุ้งเอาลุยเอาแต่เนี่ยไก่กอนเอาไอ้น้องดาวใบกอดพี่เอามาคู่สากอดดาวสากอดจีนเนี่ยโรคซี่โดยที่เนี่ยรถโมโต้ดุบเนี่ยรถอัตตกสาบแต่เมียนกาเปียฟอนแต่เธอจะตลาดสะยังกอดคันบาร์ทาโมโต้ดุบนั่งอัตตกนั่งไงอากองใบอากองใบนั่งไงยังยืนพูดพวกเอากอดปีเมินเรียปีเมินเรียสมาหนึ่งประมาณแปดดอลลาร์ได้กระบาดไงเวียก็กรอนบ้าได้กรอนบ้าจึงออดหายป่าหายชีวิเทียนอาการนี่ปราวประสำรับประเทศระบอยยืน
ต้ประเทศอตีเธออย่างนั้นเรื่องระบอกกี่ที่เรื่องระบอกเยอะทุกสิ่งช่วงในเยื่อเรื่องเพลย์คือตายนะปั่นตายในเยื่อเรื่องโควิดคือฉลาดแต่ช่วงนั้นในเยื่อฉลาดที่ในเปย์กับบกในเปย์เมียนการจำใบจูนการช่วงพยาซาสำเร็จดามใบเอาวัตจุตู่ตู่เธอกลับสอบสายเฟซบุ๊กสอบสายปั่นตายช่วงนั้นเรียบจอมอเมริกาสายไปตอบต่อเจนพีเกฮาทันระบอกช่วงแต่มรอในเปื่อนเมียนกาจำใบขนมกาอ่อมเปรี้ยวนิ่งจมพูไปชื่อปรอดหายไงเนี่ยจมบ้านน้อมมอกสำรับบกกระลึกนังกรรมกอจมนู่นมาป้อนฝมวยร้อยมาเพยใบเนี่ยขนมมาดามเนี่ยจูนเทพิกาดับเบิร์นดีลจูนกรมกรุงเปิดประจำกาขนมอ่างบิทีเทพิกาจมนู่นปีเลียนดีลจูนสละกรมเสียมเรียบจมนู่นปีเลียนดีลพร้อมได้นะช่วงสังคมท่าปัจจุบันในแคนซิมริบได้กรงนังเมาโจรวมเมียนกายกโยรอบเต้นชวนเชียร์อเมริกมาเนี่ยช่วงในช่วงไอ้โลกเบียลเตยเจยมาได้ก็ปัตย์เยื่อก็สนาส่งอาได้ทราบปัญหานี่ปัญหานี่ดาวใบชีวิ่งในปัญหาการฉลองนามวยไอ้ท่าบันดาลมอกปีกไหลนึงก็ท่าบ้านปัจจัยเข้มสังคมท่าในตีนี้เมียนบ่องเจยบ่องจองตามช่วยท่ากาเปียยืนเฮยแปลวิญญาณขั้นอัตติตะแปลมหากษัตริย์แปลมหากษัตริย์ยานีขมายกรุบบ่องเนื้อกรณีใดในกรุบตีกไหลใดก็โดยเชื่อนาตาปริพนมกรอมทมอนี่บารมีระซาประสาทองโกนังประสาทดอตีเทียดนังครองดอบอนดอบอยืงรับแต่งพรุมกุเลนังช่วยตามไทยระซาประชีชนนังแค้นซีมเรียบกอดโดยเชื่อประชีชนนังตู้แต่งปฏิก็ปั่นแต่บ่าตัวใบยืงเมียนบารมีปองเจยปองจองพระวิญญาณขันธ์ระบอบอตีตะพระมหากษัตริย์พระมหากษัตริย์ยานีกรุบองกรุบจุ่มนอนตั้งปีสมัยองโกบารมีพนมกุเลนนังบารมีในกะไลเดอเตียดเด็กยมเรียบรอบมันออกตามช่วยยืงกระไรแต่บ่ายยืงมันใจช่วยครูนไอเตยยืงชิบะเชี่ยประราชัยโดยชนะให้บานเด็กยมส่งประเชี่ยจุกจี้กรุบกรองบ้านหรือมันบ้านคือครองวงดับปรามไทยทิศปีมาเซอร์ไงนี่นั่งประตาเตยระยะเปดับปรามไทยหายดับใบจุกจี้คือเตยกรันตั้งคลุนจินะจังตั้งคลุนจินะคลายแต่มันมันจินะตะทรดนังพีสลอนสลาวบัดมาจากานูตีในเชียงมันดำระบอกเขียวดาบใบย่อชเนี่ยตัวเลือกโควิดดับปกบุญดิเจียมวยนังกาปะกะบ้ากาทานสถาปนาเฮท่าไรจนาสมพรเพลย์จมนวนสามสับใบใส่ประไว้มารอยมันจำใบยีประไว้เนี่ยนั่งไก่ละมอดองตึงซีมรีบได้เตยจมนายเทวิกาประมาณเชื่อมาร้อยห้าสิบเลียนดอลลาร์หายเปล่าที่เรียกวิ่งดอกใบข่ายเขียบส่งจูนโปสำได้ไอ้ดอมลูกจุดเดียวอ๋อลูกลูกใส่นังบองโปนชวนรวมเชียดในตู้เต็มประเทศส่งเอาเมียนเอาชีวิตเอาเมียสตรีเชื่อประเทศสตรีดอกก้าจะหายคือโควิดดอกประมูลนี่